আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ দেশর বাইরে যে যেখান থাকি এই মুহূর্তে আমরার লগে আছইন, আপনারা দেখতা পাররা সিলেটর বহু আলোচিত ফেসবুকো গতকালকে থাকি যেটা ভাইরাল অইছে, যে বাঘ মাছটা আপনারার সামনে দেখাইরাম এবং এই বাঘ মাছটা দেখতা পাররা, এই বাঘ মাছটা এই মুহূর্তে কাটো লালবাজার। তো আপনারা আমরার লগে থাকউক্কা, বিস্তারিত আপনারারে দেখাইমু। আশা করি আপনারা আমরার লগে থাকউক্কা। আর আমার সাউন্ড ঠিক আছে নি, প্লিজ ভাই অকলে কমেন্ট করি জানাইবা। আর সবটা ঠিক আছে নি? আপনারা দেখতা পাররা আমার ঠিক সামনে কিন্তু সিলেটর বহু আলোচিত এবং গতকালকে সোশ্যাল মিডিয়া ফেসবুকো ভাইরাল অওয়া সেই আলোচিত বড় মাছ, কুশিয়ারা নদীতে যে মাছটা ধরা পড়ছে, অউ বাঘ মাছটা আপনারা আমরার সামনে দেখতা পাররা, আমি দেখাইরাম। দেখরা নি আপনারা, আমারে কমেন্ট করি প্লিজ ভাই অকলে জানাইবা। দেখতা পাররা গতকালকর যে একটা মাছ আপনারা দেখতা পাররা, এবং আমি ইকানো উৎসুক জনতা যারা আছইন, বিশেষ করি ইকানো অনেকে আইছইন সকাল থাকিয়া দেখার লাগি, আপনারা দেখতা পাররা, আমি আপনারারে দেখানির চেষ্টা কররাম। দেখতা পাররা। আর আপনারার কিলা লাগের, ঠিক আছে নি ভাই অকল? ধন্যবাদ ভাই অকলে কমেন্ট করা। জয়, আমি আলহামদুলিল্লাহ ভাই, আপনারা দেখতা পাররা। আমি আপনারারে দেখানির লাগি, বিশেষ করি গতকালকে আমরারে অনেকে, ভিডিও ছাড়ার বাদে আমরার মেইন চ্যানেলো যখন ভিডিওটা গেছিল সন্ধ্যার পরে, অনেকে কিন্তু আমরারে কইছইন যে, "ভাই, আপনারা যদি কালকে যাইন ইকানো, তাইলে আমরারে এই বাঘ মাছর ভিডিওটা দেখাইন জানো, হয়তো ভালা লাগবো।" দেখতা পাররা আপনারা সেই আলোচিত বাঘ মাছ। এবং কত টেকা বিক্রি করর, ইনশাআল্লাহ আপনারা জানতা পারবা, আমরার লগে থাকউক্কা। লগে থাকলে আপনারা জানতা পারবা কত টেকা বিক্রি করর এবং এই মাছটা কে কিনরা, অউটা জানতা পারবা। দেখতা পাররা। আপনারা দেখতা পাররা, ইকানো উৎসুক জনতা যারা আছইন, ওই দেখউক্কা হাজার হাজার, অনেক মানুষ কিন্তু এখন আইছইন। আর এখন এই মুহূর্তে দেখরাম আমি অনেকে আমরার লগে যোগদান করছইন। তো এই মাছটার কল্লা বিক্রি অইছে, মাছটার কল্লা বিক্রি অর, কল্লার অংশটা, ভাই, কল্লার অংশটা কত, একটু তা আমারে জানাইবা। মানে, ইয়ো নি, কেজি নি? অহ, 1000 টেকা করি কল্লার অংশ বিক্রি করর এবং তার যে বডিটা এখন পর্যন্ত কত টেকা বিক্রি অইবো আমরা শিওর নায়। ইনশাআল্লাহ ভাইয়ে কইবা, একটু তারা বিজি, কাটাকাটি লইয়া একটু বিজি আছইন। আপনারা আমরার লগে থাকউক্কা, দেখাইরাম আপনারারে। আমি আবারও কইরাম যে গতকালকে সিলেট লালবাজার বাঘ মাছ সামাজিক যোগাযোগ মাধ্যম ফেসবুকো একটা ভাইরাল নিউজ অইছিল এবং ইকানো দেখতা পারছইন যে অনেকে কিন্তু দেখাতো আইছইন, ইকানো অনেক মানুষও কিন্তু ইকানো দেখাতো আইছলা এবং সামাজিক যোগাযোগ মাধ্যমে যে জিনিসটা ভাইরাল অইছিল, অউ সেই আলোচিত বাঘ মাছ, অউ বাঘ মাছ আপনারা দেখতা পাররা, আমরার ঠিক সামনে কিন্তু দেখতা পাররা ইকানো গরু যেলা জবো করা অয়, অলা কিন্তু বাঘ মাছটারে কাটর এবং বাঘ মাছর যে কল্লার যে অংশ একজন ভাইয়ে কিনিয়া নিছইন গিয়া 1000 টেকা কেজি দরে কল্লার যে অংশটা দেখতা পাররা। আসসালামু আলাইকুম, ধন্যবাদ। আমরার প্রিয় মায়ার ভাই ফয়সল আহমদ ভাই, আমরার সিলেট টু লন্ডনর ম্যানেজমেন্টর ম্যানেজার ভাই, ভাইয়ে কইরা ভাই আইতা নি, জি ভাই আইউক্কা আপনে, আইলে লালবাজার তাই লইয়া যাইতা কি পারবা, আরো ভাইয়াইন্তে কমেন্ট করা। আর ইনশাআল্লাহ ভাই অকল আপনারা আইলে লইয়া যাইতা পারবা। আর ক্লিয়ার দেখরা নি ভাই অকল আমারে একটু তা জানাইবা, আমি কিন্তু আপনারারে দেখানির লাগি কিন্তু চেষ্টা কররাম। তো আমরা দেখমু ওই যে মাথার অংশটা, মাথার অংশটা কিন্তু একজন ভাইয়ে কিনছইন এবং ওই দেখরা, মাথার অংশটা কিনছইন। তো এই মাথার অংশটা কতখান ওজন অয় আপনারা দেখতা পারবা, দেখতা পাররা বিশাল আকৃতির একটা মাথা, 50 কেজির যে চাউলর বস্তা আছে, চাউলর বস্তার মাঝে ঢুকানি অর। দেখতা পাররা আপনারা। পুরা এক বস্তা অইগেছে, মাশাআল্লাহ। ওই দেখউক্কা, পুরা একটা বস্তা অইগেছে, 50 কেজি চাউলর বস্তায় পুরা একটা লোড বস্তা অইগেছে। এবং মাছর অংশটা ইয়ে অইছে, এবং ওই দেখউক্কা মাছর যে অবশিষ্ট অংশটা আমি আপনারারে দেখাইরাম, অইলো গিয়া মাছর অংশ, মানে কল্লার অংশ বিক্রি অইগেছে এবং মাছর যে বডি রইছে, বডির মাঝে যে মাছটা আছে, ইনশাআল্লাহ আপনারা লগে থাকউক্কা, দেখতা পাররা আপনারা। এই মাছটা কিন্তু গতকালকে যোগাযোগ মাধ্যম ফেসবুক কিন্তু অনেক ভাইরাল অইছে এবং দেশে বিদেশ থাকি অনেকে আমরারে কইছইন, "ভাই অকল আপনারা একটু কষ্ট করি আমরারে মাছটা দেখাইন যেন।" তো আপনারার সবর রিকোয়েস্টে কিন্তু আমরা মাছটা দেখাইছলাম এবং এই মাছটা দেখানির পরে কিন্তু অনেকে অনেকর মন্তব্য জানাইছইন। আসলে স্বাভাবিক, হয়তো slip of tongue, দুই একটা হয়তো এদিক সেদিক অইতো পারে। প্লিজ ভাই অকল, আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আপনারা আছইন বলি আমরা আছি, আপনারা ধৈর্য হারা অইবা না, বুঝছইন নি? আর ইনশাল্লাহ আমরা দেখমু পর্যায়ক্রমে এই মাছর কল্লার অংশ বিক্রি অইগেছে এবং মাছর যে বডি আছে, বডি আমার ঠিক সামনে দেখতা পাররা, এই বডিটা কত টেকা বিক্রি অয় এবং কত, ভাই, এমনে কেজি কত করি বেচবা? 2500 টেকা কেজি, 2500। আমি একটু তো আপনারে জিকাই যে কল্লার অংশ কত টেকা বেচছে? কল্লার অংশ বিকছে আপনার 1000 টেকা। 1000 টেকা কেজি ধরে? জি। আর ইটার বডির অংশ যেটা বেচবা? 2500, মাংসটা। মাংসটা 2500। জি। আচ্ছা, আচ্ছা। তো আপনার গেছে কিলা লাগের ভাই? গতকালকে তো আমরার চ্যানেলর মাধ্যমে দেশে বিদেশ থাকি অনেক মানষে আপনারে দেখছইন। আপনার অনুভূতিটা জানাউক্কা, প্লিজ। ইনশাআল্লাহ, ভালাউ লাগের আমার গেছে। তো আপনারা দেখতা পাররা, ঠিক আমরার সামনে কিন্তু এই বাঘ মাছর যে অবশিষ্ট অংশটা, ধন্যবাদ ভাইরে। ধন্যবাদ। বাঘ মাছর যে অবশিষ্ট অংশটা আছে, আপনারারে দেখানির চেষ্টা কররাম, লগে থাকউক্কা। এই যে অনেকে কইরা মাংস ফেল, ভাই, কিলা লাগে? মাংস ফেল লাগে নি? জি, খুব সুন্দর লাগের ইটা। গরুর মাংস ফেল লাগে নি? জি, অবশ্যই। হ্যাঁ, গরুর মাংস থাকিও সুন্দর। গরুর মাংস থাকি সুন্দর নি ভাই? অবশ্যই, অবশ্যই। গরুর মাংস থাকিও দেখতে সুন্দর। মানে গরুর মাংস থাকি দেখতে সুন্দর, আপনি ওটা বলেন। জি। তো আপনি কিতা লাগি আইছইন ভাই? মাছ দেখার লাগি আইছি। ও, মাছটা দেখার লাগি যে অত বড় আলোচিত মাছ। জি, জি, জি। ধন্যবাদ ভাইরে। আমরার একজন ভাই আইছইন মাছ দেখার লাগি, আলোচিত সেই সোশ্যাল মিডিয়াত আলোচিত যে মাছটা, মাছটা দেখার লাগি কিন্তু অনেকে আইছইন। আপনারা ধৈর্য হারা অইবা না। জয় ভাই সাহেব, কল্লার যে অংশটা আছে, মাছর যে কল্লা, মাথার যে অংশটা, এই অংশটা বিক্রি করা অইছে। জি, জি। তো দেখতা পাররা, ছুরি দিয়া কাটা অর। এবং ভাই, কল্লার অংশটা বিক্রি করা অইছে, কল্লার অংশ মেবি বিক্রি করা অইছে 1000 টেকা কেজি দরে, মানে কল্লার যে অংশটা। আর এখন দেখরা বডির যে অংশটা, ও অংশটা বিক্রি করর। এবং এই বডিটা দেখতা পাররা, আমরা আপনারার ঠিক সামনে কিন্তু এই যে বাঘ মাছর অংশটা আপনারা দেখতা পাররা, আমি কিন্তু আপনারারে দেখাইরাম। এই বাঘ মাছর যে পেটর যে অংশটা আছে বা মাংস যেটারে কয়, গরুর মাংস ফেল অনেকে কইরা, এই মাংসর কিলো প্রায় বা কেজি 2500 টেকা করি বিক্রি করা অইবো। আপনারা চাইলে কিনতা পারবা লালবাজার আইলে। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে আপনারারে দেখাইবার চেষ্টা করমু। ভাই, কতখান অইছে ভাই? কল্লার অংশটা কতখান অইছে, আমরারে প্লিজ জানাইবা। কল্লার আমরা একজন ভাই, ও না, ভাই, একটু ভাইরে জিকাইমু যে কল্লার যে অংশটা, এই অংশটা তো আপনারা তো ওজন করছইন, কতখান ওজন অইছে ভাই? 27 কেজি 500। মানে 27.5 কেজির মতো। জি, জি, জি। মাশাআল্লাহ, সম্মানিত প্রিয় ভিউয়ার্স, আপনারা জানতা পারছইন। কম 27 কেজি 500। 100 গ্রাম কম 27 কেজি 500, মানে 27 কেজি 400 গ্রাম অইলো গিয়া মানে মাথার অংশ। এই যে মাছ, মাছর যে মাথাটা আছে, মাথাটার ওজন অইলো গিয়া 27 কেজি 400 গ্রাম। মাশাআল্লাহ। আর অনেকে কমেন্ট কররা ভাই, জয়, আপনারা আজকের এই ভিডিওটা ভালা লাগলে শেয়ার করবা ভাই, শেয়ার করতে ভুলবা না। দেখতা পাররা আপনারা আলোচিত সেই সিলেটের বহু আলোচিত, ফেসবুকো ভাইরাল অইছে, ইটা ভাইরাল অওয়ার লাখান। এবং অনেকে কিন্তু দেশে বিদেশ থাকি আমরার সিলেট টু লন্ডন চ্যানেলর লগে যোগাযোগ করছইন বা চ্যানেলর কর্মকর্তা অকল যারা আছইন, আমরার যারা বড় ভাইয়াইন আছইন, তারার লগে যোগাযোগ করছইন যে, "ভাই, আপনারা এই মাছটা দেখাইন না কেনে?" তো আমরা আপনারার রিকোয়েস্টে গতকালকে ইটা দেখাইছলাম এবং আবারও আপনারার রিকোয়েস্টে গতকালকে থাকি আপনারা রিকোয়েস্ট করছইন যে, "ভাই, এই মাছটা যদি আপনারা যেহেতু কাটইন, এই সময় যদি আপনারা দেখাইন, তাইলে হয়তো আমরার গেছে ভালা লাগবো।" হয়তো বাইরা দেশো থাকইন যারা, আমরার প্রবাসী রেমিটেন্স যোদ্ধা যারা ভাই অকল আছইন, তারার অনেকে হয়তো শখ কররা দেখার লাগি। তো আপনারার শখর পরিপ্রেক্ষিতে ভাই, ইনশাআল্লাহ আপনারার চেষ্টায় কিন্তু আমরা, বিশেষ করি আপনারার অনুপ্রেরণায় কিন্তু আজকের এই দেখানিটা। আপনারার ভালা লাগলে শেয়ার করবা ভিডিওটা, যদি আপনারার ভালা লাগে। আর আপনারার মূল্যবান মতামত জানাইতা পারইন। কল্লার অংশ অইছে 27 কেজি 400 গ্রাম। আপনারা আবারও কইরাম, কল্লার অংশটা অইছে 27 কেজি 400 গ্রাম এবং বডির অংশটা কতটুকু অয় লাস্ট পর্যন্ত আমরার লগে থাকউক্কা। লাস্টে আমরার লগে থাকলে অবশ্যই আপনারারে আমরা জানাইতাম পারমু। এবং ইকানো ওই দেখউক্কা, অনেক ভাইয়াইন আইছইন যারা ই মাছটা কিনার লাগি। আমি একটুতা দেখাইমু, যারা ইকানো কিনার লাগি আইছইন, অনেকে অনেকে কিনার লাগি আইছইন, অনেকে দেখার লাগি আইছইন, অনেকে অনেকর ভালা লাগাটা, মানে স্বাভাবিক, ইটা সিলেটো হঠাৎ করি একটা বড় মাছ উঠছে, তো বালা লাগের হয়তো ভাইয়াইন্তর লাগি যে কররা। তো আমি আসসালামু আলাইকুম, আবারও সালাম কররাম। আমি লগে আছি মোহাম্মদ জাকির আহমদ। ইনশাল্লাহ আপনারা কন্টিনিউ লগে থাকউক্কা, আর লগে থাকলে আপনারা লাস্ট পর্যন্ত দেখাইমু, আর লাস্ট পর্যন্ত দেখতে অইলে আপনারা লগে থাকতে অইবো। এবং আপনারা মূল্যবান মতামত জানাইতা পারইন, আপনারা কমেন্টর মাধ্যমে আপনারার অনুভূতি জানাইতা পারইন। কত টেকা বিক্রি অর, লাস্ট পর্যন্ত থাকউক্কা, থাকলে আপনারা কত টেকা ফাইনাল বিক্রি অইছে অবশ্যই জানতা পারবা। ধন্যবাদ। আমরা আবারও যাইরাম কি মাছর ঠিক সামনে। আপনারারে এই মাছটা দেখাইরাম আবারও। মাছটা আবারও পিস করর, পিস করিয়া বিক্রি করা অইবো। আমি আবারও কইরাম, মাথার যে অংশটা, মাছর যে মাথার অংশটা, মাথার অংশটা প্রায় 27 কেজি 400 গ্রাম ওজন অইছে এবং 1000 টেকা করি কেজি দর অইছে। মোটামুটি 27,500 টেকা মাছ, এই মাছর যে মাথার অংশটা বিক্রি করা অইছে। লগে থাকউক্কা ভাই অকল, দেখতা পাররা। আর আমরার আরো যারা ভাইয়াইন আছইন, তারা বেচরা, যেলা মাংসরে যেলা বিক্রি করর, ওলা মাছরে বিক্রি করর। লাস্ট পর্যন্ত থাকউক্কা। যদি আপনারা জানতা চাইন যে এই মাছটা কত টেকা লাস্ট ফাইনালসি বিক্রি করা অইলো এবং কত টেকা দামে এই মাছটা সর্বশেষ বিক্রি কত টেকা আইলো, আপনারা আমরার লগে থাকতে অইলে বা জানতে অইলে লগে থাকউক্কা। লগে থাকলে আপনারা জানতা পারবা অবশ্যই। দেখতা পাররা, আমার ঠিক সামনে কিন্তু অইলো গিয়া সেই সিলেটর বহু আলোচিত বাঘ মাছ। তো বাঘ মাছর অবশিষ্ট অংশ দেখরা, পেটর অংশ, এবং এই পেটর অংশটাকে মাথার অংশ বিক্রি করা অইছে এবং ইকানো কাটা চলের। কাটিয়া আমরার যারা ইকানো যে ব্যবসায়ী, পেটর অংশ কত টেকা বিক্রি অয়? 2500 টাকা কেজি। 2500 টেকা। ধন্যবাদ ভাইরে। পেটর অংশ 2500 টেকা কেজি দরে বিক্রি করর। এক কথায়, প্রায় 4 কেজি মাংসর দামে 1 কেজি জো পাওয়া যার, মাছ পাওয়া যার, আপনারা দেখতা পাররা। 4 কেজি গরুর মাংসর দামে 1 কেজি পাওয়া যার, দেখতা পাররা আপনারা। ভাই, মাছর বডি বিক্রি করর, মাছর বডি বিক্রি করর 2500 টেকা দামে। আর মাছর যে মাথার যে অংশটা, এই অংশটা বিক্রি করর, ওই অংশটা বিক্রি করা অইছে প্রায় 27 কেজি 400 গ্রাম ওজন অইছে, প্রায় 27,500 টেকা বিক্রি করা অইছে মাথার অংশ। আর অখন বডির অংশ আপনারা দেখতা পাররা, অবশিষ্ট অংশগুলা আপনারা লগে থাকউক্কা, লগে থাকলে দেখাইরাম। ধন্যবাদ ভাই। আরো ভাইয়াইন্তে কমেন্ট কররা, আমি কিছু কমেন্ট পড়মু, আর আপনারাও মাছ দেখউক্কা। আনোয়ার আলী ভাই, মাছর বডি কত টেকা? ভাই, মাছর বডি কেজি ওজন প্রায় 2500 টেকা করি বিক্রি করর। জামিল হোসেন, আরো ভাইয়াইন্তে কমেন্ট কররা, আহমেদ তানজুল ভাই, মাশাআল্লাহ, ধন্যবাদ ভাইরে, জাজাকাল্লাহ, আপনে কষ্ট করি দেখরা। এস এ সুয়েল আহমদ, কেজি কত টেকা? ভাই, মাছর মাথা বিক্রি করা অই গেছে 1000 টেকা, আর বডি বিক্রি করর 2500 টেকা। আপনারা লগে থাকউক্কা। হাবিব রহমান, আমি সৌদি আরব থাকি দেখরাম, ধন্যবাদ ভাইরে, আপনে কষ্ট করি দেখার লাগি। দেখতা পাররা, ইকানো মাছ কাটা অর, মাছর অবশিষ্ট অংশগুলা দেখতা পাররা। ওই দেখউক্কা। আরো ভাইয়াইন্তে কমেন্ট কররা, আমরার অনেক বইনাইন্তে কমেন্ট কররা, আপনারার অত মূল্যবান সময় নষ্ট কররাম। আপনারা অনেকর রিকোয়েস্টে কিন্তু আজকের এই ভিডিওটা দেখানি এবং আমরার ভিডিওটা দেখার লাগিয়া অনেকে কমেন্ট করছইন। ফারুক আহমদ ভাই, thank you ভাই আপনারে। জয় ভাই, আপনারেও ধন্যবাদ কষ্ট করি ভিডিওটা দেখার লাগি। হুসাইন আহমেদ রনি ভাই, খুব বালা। জয় ভাই, আপনারেও বালা লাগের। জহির বক্কর ভাই, ধন্যবাদ ভাইরে। সুজা ইসলাম সিলেট থাকি, ধন্যবাদ ভাই, সম্ভবত সিলেট থাকি দেখরা। এমডি নাইমুল আহমেদ মুমিন ভাই, কুন জাগাত ভাই? ভাই, ইটা অইলো গি সিলেট লালবাজার। মফিজুল হক রাজু, আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। আপনে ভালা আছইন নি? দেখতা পাররা মাছর অবশিষ্ট অংশটা বিক্রি করর, পেটর অংশ। আমি আবারও কইরাম, গতকালকে সিলেট মিডিয়া পাড়াত এবং সোশ্যাল মিডিয়াত যে জিনিসটা ভাইরাল অইছে এবং খুব বেশি সমালোচিত, আপনারা আমার ঠিক সামনে কিন্তু দেখতা পাররা সেই আলোচিত বাঘ মাছ। এই বাঘ মাছটা কিন্তু গতকালকে সিলেট জুড়িয়া বা সমগ্র বাংলাদেশ জুড়িয়া দেশে বিদেশে একটা আলোড়ন সৃষ্টি অইছে এবং অনেকে এটা দেখছইন এবং অনেকে দেখার লাগি ইচ্ছা প্রকাশ করছইন এবং অনেকে আর কি, অনেকে কিনার লাগি, দেখার লাগি এবং অনেকে কিন্তু ইয়া সরাসরি দেখছইন। যারা বাইরে আছইন, আমরার প্রবাসী রেমিটেন্স যোদ্ধা অনেক ভাই এবং বইনে আমরারে কমেন্ট করিয়া জানাইছইন যে, "ভাই, আপনারা গিয়া ইকানো দেখাইবানি বা আমরা দেখলে ভালা লাগবো এবং কত টেকা কেজি, লাস্ট কত টেকা বিক্রি অয়, আমরা দেখলে ভালা লাগবো।" কারণ অনেকে হয়তো স্বাভাবিক, এটা তো বড় আকারর মাছ, স্বাভাবিক, সচরাচর সবসময় নদীত পাওয়া যায় না বা ইয়ত পাওয়া যায় না, আপনারা দেখতা পাররা। আলী হোসেন রাজু বড়লেখা থাকি, ধন্যবাদ ভাইরে। আর আপনারা ভাইয়াইন্তে কমেন্ট করি জানাইতা পারইন আপনারার মূল্যবান মতামত, আপনারা কে কই থাকি দেখরা। খায়রুল ইসলাম ভাই, আমি কুলাউড়া থাকি দেখরাম, ধন্যবাদ সিলেট টু লন্ডন রেডিও ভাই, আপনারেও ধন্যবাদ, কষ্ট করি আপনে দেখাইরা। আব্দুল কাদের ভাই, আমি আব্দুল কাদের সৌদি আরব থাকি, ধন্যবাদ ভাইরে। মামুন আহমদ, দিরাই থানা থাকি দেখরাম। জিও ভাই, আপনারা কমেন্ট করউক্কা, আপনারার কমেন্টগুলা আমি পড়মু আর আপনারারে দেখাইমু চেষ্টা করমু। আরো ভাইয়াইন্তে দেখরা। জাকারিয়া আহমেদ, ডিম মিলছে নি ভাই? ভাই, ডিমও মিলছে না ভাই। ডিম মিলছে না, না নি? না, ডিম মিলছে না ভাই। আমরার যারা কাটরা ভাইয়াইন্তে কইছইন যে ডিমও পাওয়া গেছে না। মজা থাকে না। মানে, আমরার যারা ভাইয়াইন্তে মাছ কাটরা, তো তারার অনুভূতি অইলো গিয়া ডিম থাকলে ডিমওয়ালা মাছর মজাটা কমি যায় এবং ইটা তেমন একটা মজা থাকে না। আমি আবারও আপনারারে দেখাইরাম, ওই দেউক্কা। ডিম অইলে মজা থাকে না। আর আমরার দেখতা পাররা আপনারা, লগে থাকউক্কা ভাই অকল। সর্বশেষ কত টেকা বিক্রি করা অয় এবং কত টেকা আমরার এই লালবাজারর ব্যবসায়ী ভাইয়ে কত টেকা রুজি করইন দেখতা পারবা। ভাইয়ে খালি টেকা গনরা ক্যাশো বইয়া, তো দেখতা পাররা আপনারা। আসলে অনেক টেকা দিয়া মাছটা, ভাইয়া আপনারা লইয়া আনছিলা না নি মাছটা? আনিয়া দিছে ভাই। হ্যাঁ। মানে বেচিয়া আপনারা টেকা দিতা। মানে ইটা গতকালকে সিলেট ফেঞ্চুগঞ্জ উপজেলাত কুশিয়ারাত থাকিয়া ধরা অইছে, আপনারা দেখতা কুশিয়ারাত থাকি ধরা অইছে। আপনে মাজন? মেইন মাজন নি ভাই আপনে? আমরার মেইন মাজন ভাইর লগে মাতিমু, আপনারা দেখতে থাকউক্কা। আর আপনারা কমেন্ট করি জানাউক্কা চাইন ভাই, আপনারা ভালা লাগের নি, কিলা লাগের? কিলা লাগের আপনারার? এই মুহূর্তে আমরা বিশেষ করি যে আমরার যে ভাইয়ে মাছটা আনছইন বা যার মাধ্যমে মাছটা আইছে, অউ ভাইরে একটু মাতানির চেষ্টা করমু। আর আপনারা সরাসরি মাছ কাটা দেখউক্কা, আমি ভাইরে ফ্রন্ট লাইনে মাতার চেষ্টা করমু। ভাই, ভালা আছইন নি আপনে? আসসালামু আলাইকুম। জি, ভালা আছি ভাই। ভাই, আপনে লালবাজার ব্যবসা করইন? জি, লালবাজার ব্যবসা করি। ভাইর বাসা কুন জাগা? চড়ার পার। চড়ার পার। জি। কতদিন ধরি ব্যবসা কররা ভাই? 25-26 বছর ব্যবসা করি। ই মাছটা কই পাইলা ভাই আপনে? যত থাকি, কুশিয়ারা থাকি। কুশিয়ারা থাকি। তো আপনারা এগুর সন্ধান কিলা পাইলা? জালিয়া ফোন করছে আমরা, আমরা গেছি। জালিয়া ফোন দিছইন, ফোন জি, জি, জি। আচ্ছা, আচ্ছা। এই মাছটা গতকালকে থাকি তো সিলেট জুড়িয়া বা দেশে বিদেশে একটা আলোড়ন সৃষ্টি অইছে। তো ইলা বড় মাছ তো সচরাচর দেখা যায় না। জি না, দেখা যায় না। তো আপনারা ইলা আর বড় মাছ বেচিছলা নি লালবাজার? জি, আরো বেচছি আমরা, আরো বেচছি। ইগু সবচেয়ে বড় মাছ আগে। ইগু সবচেয়ে বড়। আচ্ছা, আচ্ছা, দেখলাম ভাই আপনারা মাথা সবচেয়ে বড় মাছ ইটা? জি, সবচেয়ে বড় মাছ ইটা। আপনারা যারা লালবাজার যারা ব্যবসা কররা, এর চেয়ে বড় উঠছে না আর। সবচেয়ে প্রথম এটা। জি, জি। আপনার ব্যবসায়ী ভাইয়ে জানাইছইন, যার মাধ্যমে এই মাছটা আইছে, আপনারা ভাইর লগে আমি ইনশাল্লাহ ভাইর চেহারা দেখাইমু, আপনারা মাছ কাটাটা দেখিলাউক্কা। এবং আপনারা দেখতা পাররা এই যে আলোচিত সেই বাঘ মাছর যে অবশিষ্ট পেটর অংশ, এ কাটর এবং কাটো অইয়া কিন্তু এই মাছটা বিক্রি করর ওজনে। ওই দেউক্কা আমার সামনে কিন্তু পিস পিস করি রাখা অইছে, যেলা গরুর মাংসর অবশিষ্ট অংশটা রাখর। এবং এই ব্যবসায়ী ভাইর পক্ষ থাকি ওটাও জানানি অইছে যে এই মাছটা সর্বপ্রথম অত বড়, মানে লালবাজারর মাঝে ইলা মাছ আর নাই। ভাইন্তর ভাষ্য মতে বা ভাইর কথা অনুযায়ী যে ভাইয়ে এই মাছটা আনছইন, ঠিক আছে না নি ভাই? এর চেয়ে আর বড় অইছে না। সবচেয়ে বড়। সবচেয়ে বড় আপনার ওটা। ধন্যবাদ। এর চেয়ে বড় উঠছে না, সবচেয়ে বড় ওটা। ভাইয়ে ওটাও কইতা চাইরা যে আমরার যে ব্যবসায়ী ভাই আছইন, ভাইয়ে ওটাও কইতা চাইরা যে ভাই ইলা আর মাছ উঠছে না, এবং সর্বপ্রথম ইটা লালবাজার অত বড় একটা আকৃতির মাছ, এবং মাছর মাথাটা বিক্রি করা অইছে প্রায় 27,000, 27,500 টেকা, মানে 1000 টেকা কেজি দরে 27 কেজি 400 গ্রাম অইছে মাছর মাথা যে আছে, মাথার ওজন। ভর বাদে 27 কেজি 400 গ্রাম অইছে। ভর লাগাইয়া 35 কেজি মাছ অইবো। ভর লাগাইয়া, মানে মাছর লগে যে অবশিষ্ট ভর থাকে, এই ভরটা লাগাইয়া ভাইয়ে কইতা চাইরা যে প্রায় 35 কেজি। 35 কেজি ওজন অইবো মাছর। 35 কেজি ওজন। মাথা, জি। তো এই ভাইয়ে ওটাও কইতা চাইরা যে ভর ছাড়াও কিন্তু প্রায় 27 কেজি 400 গ্রাম বেশি। 27 কেজি 400। বডির ওজন রইছে এখনো, বডির ওজন ওজন অইছে না এখন। মানে আপনারা ইটা বেচিয়া দিতা নি, অউ যে কুশিয়ারা দিয়া দিতা? জি, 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 জি। জি। জি, জি। ভাই, দেখাই দাও। ওই দেউক্কা, ওই দেউক্কা, অউ যে সাদা যে আপনার পাঞ্জাবি ফিন্নো, অউ ভাই অইলা গিয়া ব্যবসায়ী ভাই। তো তানর মাধ্যমে ইটা আইছে এবং অউ আরো ভাইয়াইন্তে কাটিরা এবং অউ ভাই যে লালবাজারর ব্যবসায়ী, অউ ভাইয়েও কিন্তু গতকালকে থাকি কষ্ট করা। তো আপনারারে দেখানির লাগি আবারও আমি যাইরাম গিয়া মাছর অবশিষ্ট অংশ। দেখতা পাররা আপনারা। ভাই অকল কমেন্ট করি আমরারে জানাউক্কা চাইন কিলা লাগের, আপনারার মূল্যবান মতামত জানাইতা পারইন। এবং আমি আবারও কইরাম, স্বাভাবিক, 27 কেজি 400 গ্রাম অইছে ভাই, খালি মাথার ওজন, ভর ছাড়া, বুঝছইন নি? এখন আপনারার গেছে, বিবেকর গেছে আমি প্রশ্ন রাখিলাম, আমি আমার পক্ষ থাকি কিচ্ছু কইলাম না, বা আপনারার বিবেকর গেছে প্রশ্ন রাখিলাম যে এখন আপনারা কউক্কা চাইন কত কেজি মাছর ওজন অইতো পারে, বা আপনারা পক্ষ থাকিয়া কইতা পারইন, আপনারা মতামত জানাইতা পারইন। ভাই, কেজি অইলো গিয়া বডি বা মাছর যে বডি বা মাংস যেটা, ইটা অইলো গিয়া 2500 টেকা কেজি। আর মাছর যে মাথার অংশ, মাথার অংশ বিক্রি করা অইছে প্রায় 1000 টেকা কেজি দরে। আমি আছি ঐতিহ্যবাহী সিলেট জেলার এবং সিলেট মহানগর এবং সিলেট বন্দর বাজার, লালবাজারর মাঝে অবস্থান কররাম। দেখতা পাররা, ওই দেউক্কা মাছর যে বডির অংশ দেখতা পাররা। কিলা লাগের ভাই অকল, আমরারে কমেন্ট করি জানাইবা, আপনারার ভালা লাগের নি? আর কিলা লাগের একটু তা জানাইবা। আর আমরা আছি আপনারার খেজমতে। কিতা খবর বড়, আপনারা সব ভালা আছইন নি? বিদেশ থাকি অনেক ভাইয়ে কমেন্ট করছইন। আর আপনারার, আমি তো আগেও কইছি ভাই, বা সিলেট টু লন্ডন, আপনারা ভিউয়ার্স যারা আছইন, সবর অনুপ্রেরণায়, আপনারার ভালা লাগার কারণে আমরা অতটুক আগুয়াইয়া আওয়া আর অতটুকু দেখানি। আপনারা আমরার লগে থাকউক্কা, লগে থাকলে দেখাইরাম। ইখানো কিন্তু আমার পিছনে কিন্তু অনেক ভাইয়াইন আছইন, অনেক মুরব্বী চাচা অকল আছইন বা অনেকে আছইন দেখার লাগি। মাছটা অত বড় যে আলোচিত যে মাছটা, মাছটা দেখার লাগি কিন্তু অনেকে আইছইন। তো আমি আপনারারে দেখাইরাম। ভালা লাগের নি আপনারা, আমার মাত হুনরা নি ভাইসাব, অনেক ভাইয়াইন্তে লন্ডন থাকিয়া, আমেরিকা থাকি, মিডল ইস্ট থাকিয়া, দেশর, বাংলাদেশর বিভিন্ন জায়গা থাকি কিন্তু দেখরা। আপনারা আমরারে একটু তা জানাইবা। ভাই, আর কেজি উজি বেচছইন নি? মানে, মাথার বাদে আর বেচা অইছে না? হ্যাঁ? মাশাআল্লাহ। মাথার পরে আরো 8 কেজি ভাইয়াইন্তে বেচছইন। তো ভাই অকল, আমার একটু বিলম্ব অর, ইখানো প্রচুর দর্শনার্থী এবং প্রচুর ইখানো আমরার ভাই অকল আছইন, মুরব্বী চাচা অকল আছইন। আমি একটু বিলম্ব অর আপনারার লগে মাততে বা দেখাইতে, হয়তো আপনারা আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর মানে মাছর যে মাথার অংশ বাদে যে এই যে মাছর যে অবশিষ্ট অংশ আছে বা এই যে দেখতা পাররা, এই অংশটা কিন্তু আমি আবারও কইরাম, মাছর মাথার অংশ বাদে কিন্তু আরো 5 থাকি 6 কেজি বিক্রি করা অইছে। হ্যাঁ, 8 কেজির মতো বিক্রি করা অইছে। অউ ভাইয়ে আমরারে জানাইছইন। ওই দেউক্কা আমি আবারও দেখাইরাম। ওই দেউক্কা, আবারও কাটরা। মানে খালি বডি কাটতে আছইন, কাটতে কাটতে যেলা গরুর মাংস যেলা কাটিয়া এক জাগা থাকি আরো জাগাত নিরা, অউ জাগাত কাটিরা। তো ভিউয়ার্স, আসলে আপনারা আমরার লগে অনেক সময় ধরি আছলা, আর আমিও আপনারার লগে আছি, দেখাইরাম। আর কিলা লাগের আপনারার অনুভূতি আমরারে জানাইতা পারইন। দেখতা পাররা আপনারা। ওই দেউক্কা, 2500 টেকা অনেকে আইছইন ইকানো। আর আমি একটুতা আপনারার যারা আইছইন ইকানো মাতাইতাম চেষ্টা কররাম। যেহেতু ইকানো মাছ কাটা চলের, আর মাছ কাটাটা অল্প সময়র ভিতরে শেষ অইযিবো, এর লাগিয়া ওই মাছর অংশটা আপনারারে দেখাইলাই, আর পরবর্তীতে সবরে মাতাইমু। আর 2500 টেকা বডি ভাই, মানে বডির যে অংশটা, মানে মাংস যেটা, মাংসর অংশটা 2500 টেকা বিক্রি করর। ভাই, আপনারার গেছে এখন আর আমরা কইতাম নায় কত ওজন অইছে, বাট আপনারা কল্লার ওজন আমি কইছি বা মাথার ওজন, মাছর যে মাথা, এই মাথার ওজন অইলো গি প্রায় 27 কেজি 400 গ্রাম। তো 27 কেজি 400 গ্রাম ওজন অইলো গিয়া মাছর যে মাথাটা আছে। আর বডির অংশ বিশিষ্ট 8 কেজির মতো এখন বিক্রি করা অইছে এখন পর্যন্ত, সর্বশেষ খবর এই পর্যন্ত। আরও বিক্রি করা অর, অনেকে কিনাত আইছইন। ওই দেখতা পাররা, আমি আবারও দেখাইরাম। আপনারা আমরার লগে থাকউক্কা। ওই দেউক্কা, আমি আপনারারে দেখাইরাম। আবো মাছর লেজ বাজু রইছে। ওই দেখউক্কা মাছর অবশিষ্ট যে অংশগুলা বিশিষ্ট দেখতা পাররা, খুব ভালা লাগের। ভাই, এখন পর্যন্ত জানানি ইলা সম্ভব অর না, বাট আপনারা আমরার লগে থাকউক্কা, লগে থাকলে হয়তো আপনারা জানতা পারবা। ওই দেখউক্কা মাছ, ইখানো মাংস লাখান কাটিয়া পিস পিস করি থইছে। আর অনেকে আইছইন ইখানো দেখতা পাররা। আর আপনারার ভালা লাগেনি ভাই অকল, আমি আপনারার কাছ থাকি হয়তো বিদায় নিমুগি। আর সর্বশেষ খবর পরবর্তীতে জানাইমু আপনারা লগে থাকলে। লাগলে অর্ডার দিতাম। ভাই, ও লাগলে আপনারা অর্ডার দেউক্কা। আমরার যে ব্যবসায়ী ভাই আছইন, ভাইয়ে কইরা যে লাগে যদিন তাইলে আপনারা অর্ডার দিতা পারইন আমরার লাইভর মাধ্যমে দেখিয়া এবং অনলাইনও দেখিয়া আপনারা অর্ডার দিতা পারইন এবং অর্ডারর মাধ্যমে ইটা বিক্রি করা অইবো বলিয়া জানানি অইছে। ওই দেখউক্কা আপনারা, আমি আপনারারে দেখাই। ইখানো অনেক প্রচুর দর্শনার্থী আইছইন, অনেক আইছইন ইখানো। আজকে লালবাজার আমি আপনারারে দেখাই। লালবাজার কিন্তু আজকে প্রচুর মাছ উঠছে, দেখতা পাররা আপনারা, প্রচুর মাছ আছে। আমি আবারও দেখাইরাম। আর ইনশাআল্লাহ আবারও দেখাইরাম আপনারারে। ওই লাগিয়া মাছর যে মাজন আছইন, আর ও এরাও কিন্তু মাছরে ইয়ে কররা, দেখতা পাররা আপনারা। আবারও আমি মাছটা দেখাইরাম, আবারও মাছ দেখতা পাররা আপনারা। জি ভাই, আমরা আছি ভাই, অনেক আমরার ভাইয়াইন আছইন যারা বাইরা থাকইন, বুঝছইন নি ভাই, বিদেশ থাকইন, আমরার ভাইয়াইন্তে, আমরার সিলেটর ভাইয়াইন হয়তো আফসোস কররা যে ভাই আসলে আমরা অত বড় একটা মাছ, আর যদি আমরা বাড়িত থাকতাম, বাড়িয়ে ঘরে থাকতাম, তাইলে হয়তো মোটামুটি দেখতাম। দেখেন, আচ্ছা। হ্যাঁ? আপনার চ্যানেল ভালা আছে, ভাগ্যও ভালা, দেখিলি লেখাটা। ও, ঠিক আছে, ধন্যবাদ ভাইরে। আসলে আমরার ভাই আসলে যারা ভিউয়ার্স আছইন, যারা দেশে বিদেশে আছইন, তারা কিন্তু অনেক রিকোয়েস্ট করছইন, অনেকে রিকোয়েস্ট করছইন। উঠে আপনার। নৌকা, ভাই, নৌকা। ইলা মাছ উঠে আপনার, কিন্তু ইলা কাটা দেখে না সাংবাদিকর লগে। আজকে আমরা পয়লা বাস, ওই যে চ্যানেলটা আপনার, ধন্যবাদ দেই চ্যানেলটারে। আমরা অত বড় মাছ কাটছি, ওই যে তাইন দেখাইছে সরাসরি, সবেরে ধন্যবাদ দিলাম আপনার। ইলা মাছ আইছে না জীবনও, ও পয়লা ফার্স্ট আইছে লালবাজার। আপনারা সবে দেউক্কা আর নৌকা। ধন্যবাদ ভাইরে। আর ভাই, আপনারা ইখানো আইলে কিতা মাছ পাইবা নি? এখন ও যে অনেকে দেখছইন কিন্তু ভিডিও। যারা দেখছইন আপনারা অবশ্যই পাইবা, আল্লাহর হুকুম। যার কিসমতো থাকে আল্লাহর হুকুম লালবাজার পাইবা। ভিউয়ার্স, আপনারা দেখতা পারছইন, আমরার ও ভাইয়ে কইছইন, যদি আপনারার কিসমতো থাকে, তে আপনারা ওখানো আইলে আপনারা মাছটা দেখতা পারবা। এবং মাছর ওজন কত ওখানো কইছইন, এবং কেজি কত রে, মাছর যে বডির অংশটা, মাংসটা বিক্রি করর 2500 টেকা দামে, অলরেডি 8 কেজির মতো বিক্রি করা অইছে। মাথা প্রায় 27 কেজি, 27 কেজি 400 গ্রাম অইলো গি মাথার ওজন, মাথার ওজনটাও বিক্রি করা অইগেছে। মাথা একজনর গেছে, একজনে নিছইন কিনা নি ভাই? একজনে মাথা নিছইন। একজনে নিছইন কি সম্ভবত। প্রতি বছর বছরে ওগুলা উঠলে বড় মাছর মাথা তাইন একলা নেইন। আমরার একজন কাস্টমার ভাইয়ে নিছইন গিয়া, খালি মাথাটাও নিছইন গি। না, thank you ভাই আপনারে। না, thank you ভাই, অসুবিধা নাই, আমরার ভাইয়াইন্তে কষ্ট কররা। আর আপনারার কষ্টরে আল্লায় সফল করউক। আর সবথাকি বড় জিনিস অইলো কি, আল্লাহর দরবারো শুকরিয়া, এই অভাবর মাঝে শাহজালালর মাটি, পুণ্যভূমি সিলেটর মাঝে যে আল্লায় কুশিয়ারা গাঙ্গো অত বড় মাছ একজন আমরার ব্যবসায়ী ভাই রিজেকো আল্লায় যে দিছইন, এই অত বড় মাছ, আর এই মাছটা বিক্রি করিয়া হয়তো আমরার এই যে ভাইয়ে বিক্রি করছইন বা যে ভাইয়ে পাইছইন, হয়তো এই মাছটা তান লাগিয়া একটা ভাগ্যস্বরূপ আল্লায় তানরে দান করছইন। হয়তো এই মাছ বেচিয়া তাইন অনেক কিছু করবা। তো ইটা অইলো গিয়া সম্পূর্ণ তান ভাগ্যর উপরে আল্লায় তানরে দিছইন। তো আমি আপনারারে আর বিরক্ত বেশি করতাম নায়, ইনশাআল্লাহ। অনেক ভিউয়ার্স আমরার লগে আছলা, সবরে মন থাকি ধন্যবাদ, কৃতজ্ঞতা জানাইরাম। আর আমরার ভাইয়াইন্তে কইছইন, বিশেষ করি ইখানো লালবাজারর ব্যবসায়ী ভাইয়াইন্তে কইছইন যে কাটা থাকিয়া সম্পূর্ণ পর্যন্ত কেউ আমরা ইলা দেখাইছি না বা ইলা মানে দেখছইন না সরাসরি, কুনু চ্যানেলে ইলা কাটা অংশটা হয়তো দেখাইছইন না। তো আমরার এই ভাইর কথাটা অইলো কি যে আপনে যে কাটার অংশটা দেখাইছইন বা কাটার অংশটা কিন্তু হকল ভাইয়াইন্তে দেখাইতা পারইন না বা সম্ভব অয় না মেবি। তো আসলে ভাইর অনুভূতিটা জানাইছইন, তো আমি আপনারার লগে দীর্ঘ সময় আছলাম। সম্মানিত প্রিয় ভিউয়ার্স, আসলে দীর্ঘ সময় আপনারার লগে আছলাম। আপনারার যদি কোনো কথায় বার্তায় ভুল ত্রুটি অইয়া থাকে, তাইলে অবশ্যই আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর রজব মাস, আল্লায় আপনারে আমারে সবরে মাফ করি দিতা। আর সামনে রমজান মাস, আমরা সবে রমজান মাসর লাগি প্রস্তুতি নিতাম। আল্লায় সবরে হেফাজত করতা। আর বিশেষ করি এই করোনা ভাইরাস মহামারী থাকি আল্লায় আপনারে আমারে সবরে ভালা রাখতা। আর বিশেষ করি যারা আপনারা গতকালকে থাকি আমরার মেসেঞ্জারে যোগাযোগ করছইন, পার্সোনালি যারা যোগাযোগ করছইন বা সিলেট টু লন্ডন চ্যানেলর লগে যোগাযোগ করছইন যে ভাই মাছটা কাটার অংশটা যদি আপনারা দেখাইতা বা কিলা কত টেকা কেজি বিক্রি অর, এই অংশটা যদি দেখাইতা আমরার খুব ভালা অইলো নে। তো আপনারার সবর কথার পরিপ্রেক্ষিতে আপনারার উৎসাহ উদ্দীপনায় কিন্তু আজকে আমরা সরাসরি আপনারার লাগিয়া, আপনারার ভিউয়ার্সর লাগি কিন্তু এই মাছটা দেখাইছি। তো আপনারা সব সময় লগে আছলা, অনেক কমেন্ট করছইন। আর যারা ভিডিওটা এখন পর্যন্ত দেখছইন না, অবশ্যই দেখবা। আর যারা শেয়ার করছইন না, অবশ্যই শেয়ার করিয়া দিবা। এই সর্বপ্রথম সিলেট টু লন্ডন চ্যানেলর মাধ্যমে বাঘ মাছ কাটা সিলেটর মাটিত, হজরত শাহজালালর মাটিত আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আপনারার গেছে একটা উপহার দিছি। আর ইনশাল্লাহ এই প্রত্যাশায় ভালা থাকউক্কা। আর দীর্ঘ সময় লালবাজার থাকি আপনারারে দেখাইছি, লগে আছলাম মোহাম্মদ জাকির আহমদ। ইনশাল্লাহ নেক্সট টাইমে নেক্সট কোনো লাইভ অবশ্যই আপনারার লগে দেখা অইবো। এই প্রত্যাশায় আজকের মতো ভালা থাকউক্কা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।